กินมื้อเดียว โรงทานนั่นไอศกรีมค่ะพี่น้อง เบิ่งเนี่ยมันผ่าบักพร้าว อุ้ย บักพร้าวกองเอเหล่อยู่ เบิ่งมันผ่าก็เป็นตาหงายตาหงายเด้ล่ะ เนี่ยมันผ่า เก่งๆ แต่ขนมครกไม่กินเนาะ แล้วเราสั่งซื้อเลย ซื้อเลย มาได้แต่น้ำกินไรหนูก็อยู่ การปอกกันผ่าแต่ส่วนสิได้เนาะเนี่ย เออ เพิ่นมีแนวปอกนะ ได้อยู่ ฉันว่าข่อยถามเพิ่นคันเพิ่นนี่ก็บ่ฮู้ว่าเพิ่นมี นั่นแหละค่ะ เพิ่นก็สิมาเฮ็ดไอศกรีมจั่งซี้แหละ สดๆ เบิ่งบักพร้าวเพิ่นค่ะ ขั้นตอนเพิ่นค่ะ ปั่นบักพร้าว ขูดบักพร้าว มันบ่ สิเข้มข้นมันบ่ หอมเทิงมันเนาะ